అందరికీ నమస్కారం. నేను రేవతి. వెల్కమ్ బ్యాక్ టు రేస్ కిచెన్. మీరందరూ ఎలా ఉన్నారండి? అందరూ బాగున్నారని, ఇంకా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఈరోజు మన కిచెన్లో ఒక హెల్తీ పొంగల్ చేసుకుందామండి. కొర్ర పొంగలి, ఫాక్స్టైల్ మిల్లెట్తో పొంగల్ ఎలా చేసుకోవాలో చూద్దామండి. కొర్ర పొంగలి కోసం 1 గ్లాస్ కొర్రలు తీసుకోవాలి. వీటిని శుభ్రంగా కడుక్కున్న తర్వాత మీరు గ్లాస్ కానీ కప్పు కానీ దేంతో వీటిని కొలుచుకున్నారో అదే మెజర్మెంట్తో 2 గ్లాసుల నీళ్లు పోసి ఒక 6 నుంచి 8 గంటల వరకు నానబెట్టుకోవాలి. ఈ గ్లాస్తో కొర్రలు తీసుకున్నాను, సో ఇదే గ్లాస్తో 2 గ్లాసుల నీళ్లు పోసి నానబెడుతున్నాను. మినిమం ఒక 6 నుంచి 8 గంటలు నాననివ్వాలండి. పొంగల్ ప్రిపరేషన్కి ఒక అరగంట లేక టైం ఉంటే 1 గంట ముందు ఏ గ్లాస్తో అయితే కొర్రలు తీసుకున్నారో అదే గ్లాస్తో 1 గ్లాస్ పెసరపప్పు తీసుకొని శుభ్రంగా కడిగిన తర్వాత నానబెట్టుకోవాలి. ఈ కొర్రల్ని నానబెట్టి 8 అవర్స్ అయిందండి. చూడండి, బాగా నానాయి. ఇప్పుడు ఈ నీళ్ళని వార్చి పక్కన తీసి పెట్టుకోండి, పొంగల్కి వాడుకోవచ్చు. ఇప్పుడు ఒక కుక్కర్ ప్యాన్లో నానబెట్టుకున్న పప్పు నీళ్ళని వార్చేసి వేసుకోండి. నానిన కొర్రలు పప్పు కలిపి 2 గ్లాసులు కదండి, సో 4 గ్లాసుల నీళ్లు పోసుకోవాలి. కొర్రలు నానబెట్టే నీళ్ళని కూడా కలుపుకోండి. కావాల్సినంత ఉప్పు వేసి కుక్కర్ మూసి మీడియం ఫ్లేమ్లో 4 నుంచి 5 విజిల్స్ రానివ్వాలి. 4-5 విజిల్స్ తర్వాత ఫ్లేమ్ని పూర్తిగా లోలోకి మార్చి 1 నిమిషం ఉంచండి. తర్వాత స్టవ్ ఆఫ్ చేసేయాలి. కుక్కర్ పూర్తిగా కూల్ అయ్యాకే ఓపెన్ చేయండి. ఎంత చక్కగా ఉడికిందో చూడండి. మీరు పొంగల్ వెంటనే తినేటైతే ఇలాగే వదిలేసేయండి. కొంచెం ఆగి తినేటైతే లేదా కొంచెం జారుగా ఇష్టపడేవారైతే 1/2 గ్లాసు మరిగించిన నీళ్లు పోసి బాగా మిక్స్ చేసి పక్కన పెట్టుకోండి. పొంగల్కి పోపు కోసము 1 టేబుల్ స్పూన్ నెయ్యి కానీ నూనె కానీ మీ ఇష్టం అండి. నేను ఇక్కడ నెయ్యి వేస్తున్నాను. నెయ్యి కరగగానే కొంచెం మినపప్పు, ఆవాలు, 1 స్పూన్ తరిగిన అల్లం, 2 లేక 3 పచ్చిమిర్చి చీలికలు, కొన్ని జీడిపప్పులు, కొంచెం కరివేపాకు వేసి ఇవి కాస్త వేగిన తర్వాత 1.5 స్పూన్ల జీలకర్ర, 3/4 స్పూన్ మిరియాల పొడి వేసి ఇవి ఫుల్గా వేగగానే పొంగల్కి కలుపుకుంటే హెల్తీ అండ్ టేస్టీ కొర్ర పొంగలి రెడీ. ఈ రెసిపీ నచ్చితే ఈ వీడియోని తప్పకుండా లైక్ చేసి మీకు తెలిసిన వాళ్ళందరితోనూ షేర్ చేయండి. మరో వీడియోతో కలుద్దాము. థ్యాంక్స్ ఫర్ వాచింగ్.